హాయ్ ఫ్రెండ్స్, హలో, నమస్తే. నా పేరు జయరామ్ రెడ్డి, ఆల్ ఎలక్ట్రికల్ వర్క్ తెలుగు ఛానల్. ఈరోజు మన వీడియో వచ్చేసి ఐఎఫ్బి వాషింగ్ మిషన్లో ఇన్లెట్ వాటర్ ప్రాబ్లం అన్నమాట. ఇంతకుముందు మనము బోర్డు ట్రబుల్ వల్ల కూడా ఐఎఫ్బి మిషన్కి అయితే ఒక వీడియో పెట్టడం జరిగింది. దాంట్లో ఒక బ్రదర్ వచ్చేసి కామెంట్ చేశాడు, స్క్రూలు రావట్లేదన్నా అని చెప్పేసి. దాంట్లో మనం వచ్చేసి షోల్డింగ్ రాడ్తో హీట్ చేసి తీసుకోవాలి బ్రదర్ అని చెప్పేసి కామెంట్ కూడా చేశాము. అదే దీంట్లో కూడా చూపించడం జరుగుతుంది. మెయిన్ ప్రాబ్లం వచ్చేసి మనకి వాషింగ్ మిషన్లో డస్ట్ అనేది బాగా పట్టేస్తుంది అనమాట. అదేంటంటే ఈరోజు ఎలా క్లీన్ చేసుకోవాలి అనేది మనం చూపించడం జరుగుతుంది. వీడియోలోకి వెళ్ళే ముందు ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్. థ్యాంక్ యూ. హాయ్ ఫ్రెండ్స్, ఇదైతే ఐఎఫ్బి వాషింగ్ మిషన్. ఇది వాటర్ వచ్చేసి రావట్లేదు, దీంట్లోకి ఆన్ చేసాము, ఆన్లో ఉంది. ఇన్లెట్ పైప్ కూడా పెట్టున్నాము, ట్యాబ్ తిప్పున్నాము. లోపలికైతే చిన్న చిన్న డ్రాప్స్ పడుతున్నాయి సన్నగా. ఇది ప్రతి ఒక్కరికి కొన్ని సంవత్సరాలకి వచ్చేసి 2-3 సంవత్సరాలకి ఇట్లా ప్రాబ్లం వస్తుంది, బ్లాక్ అయిపోయి. దాని అయితే రిమూవ్ చేసి ఎట్లా క్లీన్ చేసుకోవాలి చూపిస్తాం ఇప్పుడు. ముందుగా డోర్కి అయితే 2 లాక్లు ఉంటాయి, లెఫ్ట్ రైట్. అది కొంచెం లాగేస్తే డోర్ అనేది సపరేట్ అయిపోతుంది. ఒక 2 స్ప్రింగ్లు ఉంటాయి దీనికి. స్ప్రింగ్లు కూడా జాగ్రత్తగా పక్కగా తీసేసుకోవాలి. డోర్ అయితే ప్రెస్సింగ్ అయితే వచ్చేస్తుంది. ఇది వచ్చేసి స్క్రూ తిప్పాలి, ఒకటే ఒక స్క్రూ ఉంటుంది, అంతా ప్రెస్సింగ్ ఉంటుంది అనమాట. ఈ రింగ్కి ఒక స్క్రూ ఓపెన్ చేస్తే ఈ రింగ్ అయితే వచ్చేస్తుంది. దీనికి ఎలాంటి ప్రాబ్లం అయితే ఉండదు. కొంచెం అంతా లాక్లు ఉంటాయి దీనికి. లాక్లు అయితే రిమూవ్ చేసుకొని పైకి ఓపెన్ చేస్తే రింగ్ అయితే బయటకు వచ్చేస్తుంది. రింగ్ అయితే వచ్చేసింది బయటికి. ఇదైతే ఎందుకు చూపించానంటే, ఇంతకుముందు వీడియోలో షాల్డింగ్ రాడ్ పెట్టి హీట్ చేసి స్క్రూలు అనేది బయటికి తీయడానికి దీన్ని ఉపయోగించామన్నమాట. స్క్రూ మీద అలాగే హీట్ చేస్తే చుట్టూరు ఉండే ప్లాస్టిక్ అనేది కరిగిపోతుంది అనమాట. అప్పుడైతే మనకి డోర్ అనేది ఫ్రీగా వస్తుంది. తర్వాత మనం వేరే స్క్రూలు వాషర్లో వేసి బిగించుకోవచ్చు, అందుకంటే మార్గం లేదు. నేనైతే ఇలా చేస్తాను. ఆ స్క్రూలు అయితే అట్లా ఎక్కువ టైం, ఒక 5 నిమిషాలు ఒక స్క్రూ మీద పెడితే హీట్ అయ్యి ప్లాస్టిక్ అనేది కరుగుతుంది అనమాట. అందుకే మీకు చూపిస్తున్నాను. ముందు కామెంట్స్లో ఒక అతను అడిగాడు, ఒక బ్రదరు అడిగాడు, అందువల్ల చూపిస్తున్నది. షాల్డింగ్ రాడ్ రెగ్యులర్గా ఎక్కడైనా దొరుకుతుంది, తక్కువ రేటే. అది పక్కన పెట్టేద్దాం. ఇదైతే అంతా లాక్ సిస్టమ్లా ఉంటుంది. నీట్గా అయితే బ్యాక్ డోర్ అయితే వచ్చేస్తుంది అనమాట. మొత్తం ఉడదీయాల్సిన అవసరం లేదు. అండ్ ఓన్లీ వాటర్ ప్రాబ్లం కాబట్టి బ్యాక్ డోర్ వరకే మనం తీస్తున్నాము. ఈ బ్యాక్ డోర్ రావడానికి ఆ రింగ్ అనేది రిమూవ్ చేయాలి. అందువల్ల రింగ్ అనేది తీసిన తర్వాత ఈ బ్యాక్ డోర్ తీసాము. ఇది వచ్చేసి వాటర్ పడేది, లిక్విడ్ వేసుకోవడానికి, సర్ఫ్ వేసుకోవడానికి. ఇప్పుడైతే దీంట్లో మ్యాగ్నెటిక్ కాయిల్స్ ఒక 3 ఉంటాయి, హాట్ వాటర్ అండ్ కోల్డ్ వాటర్ 2 ఉంటాయి. ముందుకు మనకు అవసరమైన ఏంటంటే కోల్డ్ వాటర్ కాబట్టి అవే రిమూవ్ చేసుకున్నాము. హాట్ వాటరు పెద్దగా వాడరు, అయితే మనకు అవసరం లేదు. దానికైతే 6 స్క్రూలు ఉన్నాయి.
6 స్క్రూలు అయితే రిమూవ్ చేస్తున్నాము ఇప్పుడు. ఆరు స్క్రూలు అయితే బయటకు తీసాము. ఇప్పుడైతే జాగ్రత్తగా దీన్ని తీస్తున్నాం అన్నమాట పక్కకి. ఈ యొక్క మ్యాగ్నెట్ కాయిల్స్ వాటర్ రావడానికి ఆటోమేటిక్గా పనిచేసేటివి. ఇవైతే బాగా డస్ట్ అయితే పట్టేసి ఉన్నాయి. దీంట్లో ఒక 2 బుల్లెట్స్ లాగా ఉంటాయన్నమాట స్ప్రింగిల్తో. మనం చివరిలో క్లీన్ చేసుకొని అయితే పెట్టుకుందాము. అదిగో బుల్లెట్ 2 ఉంటాయన్నమాట. వాటి కింద స్ప్రింగిల్ కూడా ఉంటాయి. అందువల్ల ఏంటంటే ఆటోమేటిక్గా అవి పనిచేస్తాయి అన్నమాట. అయితే పక్కన పెట్టేసుకుందాము. నెక్స్ట్ వచ్చేసి దీంట్లో లబ్బర్స్ ఉంటాయి, ప్లాస్టిక్ అండ్ లబ్బర్స్ ఉంటాయి. వాటర్ స్టాప్ చేయడానికి, ఫ్లో చేయడానికి ఇదే ముఖ్య కారణాలు. ఈ లబ్బర్స్ అయితే బయట రేర్గా దొరుకుతాయి అన్నమాట. సెట్ అయితే కొనుక్కోవచ్చు. ఈ లబ్బర్స్ విడిగా దొరకాలంటే కొంచెం కష్టము. ఇక చూపిస్తున్నాను కదా, చూడండి ఇట్లా ఉంటాయి. ఇవైతే తొందరగా అయితే పాడవవు. క్లీన్ అయితే చేసుకుందాము తర్వాత. ఇదైతే సింపుల్గా బయటకు వచ్చేసింది సెట్. దీన్ని అయితే నీట్గా క్లీన్ చేసుకుందాం ముందు. బాగా డస్ట్ అయితే పట్టేస్తుంది. ఇది బ్లాక్గా అయిపోయింది. వాటర్ ప్రాబ్లం ఎక్కువగా ఉంటుంది అన్నమాట. కొంచెం గార పట్టే వాటర్ ఉంటుంది, ఒక్కో దగ్గర బ్లాక్ వాటరు టైప్లో గార పడుతుంది, కొన్నిటికి ఎర్రగార అనేది పడుతుంది. కొన్ని మిషన్లకి అయితే హాట్ వాటర్ అనేది ఉండదు, ఓన్లీ కోల్డ్ వాటరే ఉంటుంది. ఒకే మ్యాగ్నెట్ కాయిల్ ఉంటుంది. దానికైతే మనం కూడా ఇట్లాగే చేసుకోవచ్చు. దీంట్లో వచ్చేసి ఇదిగో మెష్ అనేది ఒకటి ఎక్స్ట్రా ఉందన్నమాట. మనం మామూలుగా తీసుకొని క్లీన్ చేసుకునే మెష్ కాకుండా ఇంకొక ఎక్స్ట్రా మెష్ ఉంటుంది. అయినా కూడా లోపల అయితే బ్లాక్గా వచ్చేసింది, మీకైతే కనిపించట్లేదు. దాని లోపల వచ్చేసి ఒక వైట్ ప్లాస్టిక్ది రౌండ్గా ఒకటి ఉంటుంది. అదైతే మనం బయటికి అయితే తీయడానికి ట్రై చేస్తున్నాము. దానికి ముందు ఒక లబ్బర్ కూడా ఉంది, లబ్బర్ కూడా తీసి పెట్టాము. మీకైతే కనిపించట్లేదు, నేను కనిపించడానికి ట్రై చేస్తున్నాను. కొంచెం కొంచెం కనిపించవచ్చు మీకు. యాసిడ్ వేసి కూడా క్లీన్ చేసుకోవచ్చు. ఇది అంటే ఓపెన్ చేసాం కాబట్టి. ప్రజెంట్ అయితే నేను యాసిడ్ అయితే వేయలేదు, వాటర్తో కడదాం చేయను. దాంట్లో అయితే బాగా డస్ట్ అనేది పేరుకుపోయింది. దాంట్లో ప్లాస్టిక్ది ఒక బుష్ లాగా ఒకటి ఉంటుంది అన్నమాట. దాని మధ్యలో మళ్ళా కొంచెం ఈ జెల్ టైప్లో ఉంటుందన్నమాట. అది దాన్ని అయితే తీసి చూపిస్తాను మీకు. ఇప్పుడు ముందు కొంచెం క్లీన్ చేసి వాటర్లో క్లీన్ చేసిన తర్వాత మీకైతే ఇప్పుడు చూపిస్తాను.
దాంట్లో అయితే అది ఉంది, ప్లాస్టిక్ బుష్ అయితే ఉంది. దాంట్లో కటింగ్ ప్లేయర్ అయితే పట్టదు, నోస్ స్ప్రే అయితే పడుతుంది. ప్రజెంట్ మన దగ్గర నోస్ స్ప్రే అయితే లేదు కాబట్టి ఎలాగలా తీస్తున్నాం దాన్ని. వచ్చేసింది అదైతే పుష్ అనేది, మీకు చూపిస్తున్నాను. ఇలా ఉంటుంది ఆ పుష్, వైట్ పుష్. దాని లోపల మధ్యలో కూడా వేరే ఉంటాయి. అయితే నేనైతే కట్ చేసేస్తాను. హోల్కి ఏమి అడ్డం లేకుండా రిమూవ్ అయితే చేసుకోవడానికి డస్ట్ గిస్ట్ అంతా క్లీన్ చేస్తున్నాము. ఇప్పుడు ఎవరైనా ఇంట్లో టెక్నికల్గా మైండ్ ఉండేవాళ్ళు అయితే చేయొచ్చు, వేరే వాళ్ళు అయితే చేసుకోవడానికి కొంచెం కష్టము. టెక్నికల్గా మైండ్ ఉండేవాళ్ళు అయితే నీట్గా మన వీడియో చూసి అయితే చూసుకొని చేసుకోవచ్చు. దీన్ని కొంచెం యాసిడ్ కూడా వేసి క్లీన్ చేసుకోవచ్చు, ప్లాస్టిక్ కాబట్టి కరిగిపోదు. కానీ మీకు కనిపిస్తుందని చూపిస్తున్నాను, అది మొత్తం లోపల బ్లాక్ అయిపోయింది. కొంచెంగా కనిపిస్తుంది అనమాట, అందువల్ల క్లీన్ చేస్తున్నాం బాగా దాన్ని వాటర్లో. ఆ ప్లాస్టిక్ బుష్కి మధ్యలో అవి డాట్స్ టైప్లో ఇచ్చుంటాడు, కంపెనీ వాడు ఇచ్చుంటాడు. అవి అయితే మనం రిమూవ్ చేసేస్తున్నాం అనమాట, ఎరగొట్టేసి ఇది క్లియర్గా హోల్ ఉండేటట్లుగా అట్లా అట్లా చేసాం అనమాట. ఆ టైప్లో ఫ్రీ చేసేసాము. మళ్ళీ అయితే దాన్ని పెట్టేస్తాము. దాన్ని పెట్టకపోతే వేరే మెస్ అనేది దాని ఫిట్టింగ్ లోపల మరీ లోపలికి వెళ్ళిపోద్ది, అది పెట్టాలి కంపల్సరీ. మనం మాకు తాత్కాలికంగా ఒక సింగిల్ మెస్ అయితే పెట్టుకోవచ్చు, అందువల్ల అయితే అది అయితే పెట్టేసాము. అది ఈ రబ్బర్లు అయితే కొంచెం బాగా క్లీన్ చేసుకొని, దానికైతే 2 హోల్స్ ఉంటాయి, ఆ హోల్స్ను కూడా నీట్గా కొంచెం క్లీన్ చేసుకోవాలి. సన్న వైరు ముక్కతో క్లీన్ చేసేసుకోవాలి. సన్న హోల్ ఉంటుంది అనమాట, ఫినిష్ కూడా పట్టదు, అలాంటి హోల్ ఉంటుంది. దానికి మెయిన్ వాటర్ స్టాప్ అవ్వడానికి, రన్నింగ్ అవ్వడానికి అయ్యే కారణాలు మ్యాగ్నెట్ ఉపయోగించినప్పుడు ఆటోమేటిక్గా మ్యాగ్నెట్ ఉపయోగిస్తుంది కదా, అందువల్ల ఏంటంటే ఈ రబ్బరు వాషర్లు ఏంటంటే కొంచెం సపోర్ట్ చేస్తాయి అన్నమాట. ఏంటంటే ఆ హోల్స్ అనేది నీట్గా ఉండాలి. లేదా మనం అన్నీ సెట్టింగ్ చేస్తున్నాము, ఒకసారి చూడండి, బాగా గమనించండి. వీడియో మాత్రం స్కిప్ చేయబాకండి. వీడియో అయితే స్పీడ్గా పెట్టకుండా మీకు ఇవైతే చూపిస్తున్నాం అనమాట, బాగా అర్థమవుతుంది. స్పీడ్గా పెడితే అర్థం కాదు కాబట్టి కొంచెం నార్మల్గానే పెట్టేసి చూపిస్తున్నాము. అదే రబ్బర్ బుష్ అంటే అదే రెండు ఉంటాయి అనమాట. అవి 2 మ్యాగ్నెట్ స్కేల్ ఉన్నాయి కాబట్టి 2 ఉంటాయి. కొన్ని మిషన్లకి ఒకటే ఉంటుంది, మనం చూపించే మిషన్కి మాత్రం 2 ఉన్నాయి కాబట్టి మీకు 2 అయితే క్లీన్ చేసి దాంట్లో అయితే అరేంజ్ చేస్తున్నాము. చూడండి ఎట్లుండి ఎట్లా పెట్టుకోండి. మీరు ఒకవేళ మర్చిపోవాలనుకుంటే, ఒకవేళ మర్చిపోతాము అనుకుంటే అట్లాగే వీడియో పెట్టుకొని రిమూవ్ చేస్తే మళ్ళీ మీకైతే గుర్తుంటుంది అన్నమాట. షాప్ మైండ్ అయితే గుర్తు పెట్టుకోగలేదు,
మామూలుగా ఎలా ఊడదీసింది అలా బిగించుకోగలరు. చాలామంది ఎలా ఉంటారు చెప్పలేం కదా. ఇప్పుడు ఏదైతే అది ఎట్లాగో బిగిస్తూ ఉన్నాము. క్లీనింగ్ అయితే చేసేసి ఎలా ఉండింది అలా బిగిస్తున్నాము. నేనైతే వాషింగ్ మిషన్ మెకానిక్ని అయితే కాదు, ఇలాగే ఫాస్ట్ మైండ్ ఇలాగ చూసి టెక్నికల్గా చేసుకునే రకం అన్నమాట. ఇట్లా టెక్నికల్ మైండ్ ఉండేవాళ్ళు ఎవరైనా ఇంట్లో ఈ టైప్లో ఉంటే వాళ్ళే ఈ టైప్లో చేసుకోవచ్చు అనమాట. ఈ వీడియో చూసి అయితే నేర్చుకోవచ్చు, చూసి జాగ్రత్తగా చేసుకోవచ్చు, ఇబ్బంది ఏం లేదు. కామెంట్స్ పెడితే నేనైతే దీని గురించి కూడా చెప్పగలను, కామెంట్స్ రూపంలో చెప్పగలను. అది వేసేసి డబల్ కాయిలు మనం అయితే స్క్రూలు అయితే వేసేస్తున్నాం. ఇప్పుడు ఫిట్టింగ్ చేసేసి వస్తువులు రాలిపోకుండా కొంచెం జాగ్రత్తగా అయితే చూసుకోవాలన్నమాట, జాగ్రత్తగా తీసుకోవాలి. ఎట్లా ఉండింది అట్లా బిగించుకోవాలి కాబట్టి ఎట్లా బిగించుకోవాలి అనేది ఈ వీడియో చూస్తే మీకు అర్థమవుతుంది. స్క్రూలు అయితే టైట్ చేసేసాము. ఇప్పుడైతే స్క్రూలు అయితే వేసేసి అన్నీ ఫిట్టింగ్ చేసేస్తున్నాము. ఇప్పుడు ఇన్లెట్ పైప్ అయితే బిగిస్తున్నాము. ఇప్పుడు ముందుకైతే ఒకసారి టైల్ చూద్దామని చెప్పేసి బిగించేస్తున్నాము. డోర్లని వేయకుండానే ఒకసారి టైల్ చూద్దామని చెప్పేసి మీరు కూడా చూడండి. ప్లగ్ అయితే పెట్టేసాము, ఆన్ చేసాము అనమాట. ఆన్ బటన్ ఆన్ చేసి వాటర్ లెవెల్ చూసి ఆన్ చేసాము. ప్రోగ్రామ్ అయితే స్టార్ట్ చేసాము. ఇది వచ్చేసి లిక్విడ్ బాక్స్ అనమాట, దాన్ని పెట్టేసాము అనమాట. చూడండి ఇప్పుడైతే వాటర్ వస్తున్నాయి. అట్లయితే ప్రస్తుతానికి ఖాళీ ఉంది. వాటర్ అయితే చూడండి ధారాళంగా వస్తున్నాయి. ఇంతకుముందు అయితే మీరు చూసారు సన్నగా వస్తున్నాయి ఇవి అనమాట. ఇప్పుడైతే చూడు బ్రహ్మాండంగా వస్తున్నాయి ఇప్పుడు వాటర్. నీట్గా అయితే వస్తున్నాయి ఇప్పుడు. ఈ వాషింగ్ మిషన్ అయితే తీసుకొని 5 years 7 years అయ్యింది, నాకు కూడా తెలియదు చక్కగా. వాళ్ళు అని చెప్తుంటే మనం తెలుసుకున్నాము. ఇదైతే మనమైతే చేసిన పని ఇదే సక్సెస్. అది లోపల కూడా చూడండి, వీటిని వాటర్ అయితే చిమ్ముతున్నాయి. ఎట్లాగే ఫస్ట్ చూసిన దానికి ఇప్పుడు చూసిన దానికి మీకు క్లారిటీ అయితే వచ్చేస్తుంటుంది. ఆఫ్ చేస్తున్నప్పుడు చూడండి ఆగిపోయాయి. వాటర్ అయితే ఆగిపోయాయి. ఇప్పుడైతే పని చేస్తుంది అనమాట. మ్యాగ్నెట్లు కరెక్ట్గా పనిచేస్తున్నాయి. ఇదిగో ఆఫ్ చేసాం. ఇదిగో వాటర్ అయితే ఆగిపోయినాయి. మిగతా అయితే ఫిట్టింగ్ చేసుకొని మళ్ళీ అయితే చూద్దాం. పార్ట్స్ అన్నీ మళ్ళీ ఈజీగా అలాగే ఫిట్టింగ్ అయితే పెట్టేస్తున్నాము. 90% 80% అనేది లాక్ సిస్టమ్స్తో ఉంటుంది అనమాట. ఓన్లీ ప్రెస్సింగ్ లాక్ సిస్టమ్తో తక్కువ స్క్రూలు ఉంటాయి దీనికి. ఆ లాక్ సిస్టమ్ ఏంటంటే మనం క్లారిటీగా తెలుసుకొని అయితే తీసుకోవాలి. ఏ విధంగా తీసుకోవాలి చూసుకొని తీసుకోవాలి. ఆ రింగు
రింగ్కి అయితే మొత్తం లాక్ సిస్టమ్ ఓన్లీ వన్ స్క్రూ అయితే పెట్టేస్తున్నాము. ఇప్పుడు ఇవి చేస్తాం అన్నమాట. డోర్ కూడా రెండు అయితే వైట్ బటన్స్ టైప్లో ఉంటాయి. అవి అయితే పెట్టేసి స్ప్రింగ్ అనేది కూడా చాలా ఈజీ, మీకు చూస్తేనే అర్థమైపోతుంది అనమాట, ఎవరు చెప్పక్కర్లేదు. స్ప్రింగ్ దాంట్లో పెట్టేసి లోపల అనేది దానికి అలా ఆనిచ్చేసి దాంట్లో లోపేసామా స్ప్రింగ్ని, దాంట్లో లోపల అయితే అట్లా పెట్టేసి ఇంకా ఈ లాక్లు అనేది దాంట్లోకి ప్రెస్ చేస్తే చాలు, డోర్ అయితే లాక్ అయిపోతుంది అనమాట. రెండు ఉన్నాయి స్ప్రింగ్లు, ఆల్రెడీ ఒకటి వెళ్ళిపోయింది, దుమ్ము బట్టి రాలిపోయింది అనమాట. అందువల్ల మనం ఒకటే వాడుతున్నప్పుడు డోర్ అయితే సెట్ అయిపోయింది. మెయిన్గా పైన బ్లాక్ డోరు, అది కూడా ప్రెస్సింగ్, ఇది కూడా ప్రెస్ చేసేసాం. మిషన్ అయితే ఏం బిగించబడలేదు. ఓకే, ఇకైతే మళ్ళీ ఇంకోసారి ట్రై చూపిస్తాను. అయితే ప్లగ్ అయితే పెట్టేసాం. స్విచ్ ఆల్రెడీ వేసింది, ఆపాను, మళ్ళీ వేసాను అన్నమాట. ఇన్లెట్ పెట్టేసి ఉంది. డోర్ అయితే ఓపెన్ చేస్తాం, చూసామా. ఇప్పుడు స్టార్ట్, పవర్ బటన్ ఆన్ చేసాం. పవర్ బటన్ ఆన్ చేస్తే ఇక్కడైతే వాటర్ లెవెల్ పెట్టుకునే ముందు ప్రోగ్రామ్ అనేది పెట్టుకోవాలి కాబట్టి ఒక ప్రోగ్రామ్ అనేది ఫిక్స్ చేసాం ముందు ట్రైల్ కోసము. 30 minutes పెట్టాము. స్పీడ్ ప్రోగ్రామ్ ఉంటుంది కాబట్టి ఎక్స్ప్రెస్ ప్రోగ్రాము దాంట్లో అయితే పెట్టాము. 30 minutes. వాటర్ లెవెల్ అయితే ఒక 5 పెట్టుకున్నాము. 5 వాటర్ అయితే చూడండి ఇట్లా వస్తున్నాయా. వస్తున్నాయి కదా నీట్గా, చూసారు కదా మీ కళ్ళతో. వాటర్ అయితే నీట్గా వస్తున్నాయి అనమాట. బ్లాక్ అయ్యేదానికి ఛాన్సే ఉండదు, అన్నీ క్లీన్ చేసేసాం కాబట్టి. జలపాతం లాగా వస్తున్నాయి వాటరు. స్విచ్ ఆపేసాము, ఆగిపోయినాయి అనమాట. అంటే ఆటోమేటిక్ అంటే స్విచ్ ఆఫ్ అయితే ఆగిపోవాలి కాబట్టి మీకు అది కూడా చూపిస్తున్నాను. కంట్రోల్ అవుతుందా లేదా, పని చేస్తుందా లేదా. పని చేస్తుంది. అదిగో వాటర్ అయితే నీట్గా వస్తున్నాయి అనమాట. బట్టలు కూడా వేసేస్తున్నాం దాంట్లో. వాటర్ అయితే ధారాళంగా వస్తుంది. బట్టలు కూడా వేసి చూపిస్తున్నాం మీకు. సక్సెస్. ప్లీజ్ సబ్స్క్రైబ్, like and share. Bye friends.